డెఫ్ మ్యూట్ అనే దానికి ఈ ఆడియోమెట్రీ పరీక్ష పనిచేయదు. బికాస్ ఈ ఆడియోమెట్రీ అనేది పేషెంట్కి సౌండ్స్ పంపిస్తే ఆ సౌండ్స్ బట్టి పేషెంట్ ఇచ్చే రెస్పాన్స్. జనరల్గా చిన్నపిల్లల్లో ఈ ఆడియోమెట్రీ టెస్ట్ డెఫ్ మ్యూట్కి చేయరు. దానికి స్పెషల్గా అడ్వాన్స్డ్ టెస్ట్లు ఉంటాయండి. దాన్నే బెరా టెస్ట్ అంటారు. బ్రెయిన్ స్టెమ్ ఎవోక్డ్ రెస్పాన్స్ ఆడియోమెట్రీ అంటారు. ఇట్ ఈస్ ఏ కంప్యూటరైజ్డ్ టెస్ట్ అండ్ ఇట్ ఈస్ ఆ టెస్ట్ ఏంటంటే పేషెంట్ యొక్క రెస్పాన్స్తో సంబంధం ఉండదు. ఇట్ ఈస్ అన్ ఆబ్జెక్టివ్ టెస్ట్ అంటారు. ఫస్ట్ అసలు ఆ పేషెంట్ పిల్లవాడిని ముందు ఈఎన్టీ డాక్టర్ని కన్సల్ట్ చేయగానే వాళ్ళ తల్లిదండ్రులు చెప్తారు, సార్ మా బాబు మేము వెనకాల నుంచి పిలిస్తే రెస్పాండ్ అవ్వట్లేదు, పలకట్లేదు, నేను వంటగదిలో నా గిన్నె కింద ప్లేట్ కింద పడి శబ్దానికి కూడా వాడు ఉలకట్లేదు పలకట్లేదు అని తల్లి కంప్లైంట్ చేస్తుంది. బయట బండి మీద తీసుకెళ్తే మాకు సౌండ్స్ విన్నాం, మా పిల్లోడు దానికి రెస్పాండ్ అవ్వట్లేదు అని కొంతమంది తల్లిదండ్రులు ఒక సంవత్సరం పూర్తయినంత వరకు పిల్లలకి ఏ తల్లిదండ్రులు గుర్తించి సంవత్సరం పూర్తయిన తర్వాత వాళ్ళు నిజంగా కొంతమంది గుర్తిస్తే, కొంతమంది ఏదో వయసుతో పాటు పెరుగుతుందని కొంతమంది నెగ్లెక్ట్ చేసి అది ఇంకా తీవ్రంగా తెచ్చుకుంటారు. బట్ కొంతమంది ఇప్పుడు ఎడ్యుకేషన్ బాగా దీని మీద అవేర్నెస్ ప్రోగ్రామ్స్ ఇవన్నీ జరగడం వల్ల అండ్ గవర్నమెంట్ కూడా డెఫ్ మ్యూట్ మీద స్క్రీనింగ్ ప్రోగ్రామ్స్ చిన్నపిల్లల్లో చేయడం వల్ల పీడియాట్రిక్స్ వాళ్ళకి కూడా ఇప్పుడు మేము చెప్తున్నమాట, పిల్లల్లో మీరు ఎగ్జామిన్ చేసినప్పుడు మిగతా అవయవాలు ఎగ్జామిన్ చేసినప్పుడు హీరింగ్లో కూడా ఈ ప్రాబ్లం ఉంటే వెంటనే మా ఈఎన్టీ డాక్టర్ రిఫర్ చేయండి అని పీడియాట్రిక్స్ వాళ్ళకి కూడా పీడియాట్రిక్ డాక్టర్లకు చెప్తాం. బికాస్ నియోనాటల్ స్క్రీనింగ్ ప్రోగ్రామ్ అని వచ్చిందండి. గవర్నమెంట్ ఆఫ్ ఇండియా, సెంట్రల్ గవర్నమెంట్ ఆఫ్ ఇండియా ఈ ప్రోగ్రామ్ మినిస్ట్రీ ఆఫ్ హెల్త్ ద్వారా కండక్ట్ చేస్తున్నారు. దీని ద్వారా ఈ బెరా టెస్ట్ ద్వారా ఆ పిల్లవాడికి ఆ నరం ఎంత వీక్ అయింది, చెవిలో 3 విభాగాలు ఉంటాయి, ఆ మధ్య చెవి, లోపల చెవి, బయట చెవి లోపల చెవికి ఈ డెఫ్ మ్యూట్ సంబంధం ఉండదు పుట్టుకతో. ఈ లోపల చెవి ఇన్నర్ ఇయర్ అంటారు, దాని నుంచి ఒక నరం వస్తుంది. ఆ ఇన్నర్ ఇయర్లో ఏమైనా ప్రాబ్లం ఉందా, ఆ ఇన్నర్ ఇయర్ నుంచి నరంకి సిగ్నల్స్ వెళ్తున్నాయా లేదా అనేది ఆ బెరా టెస్ట్ చెప్తుంది. ఆ బెరా టెస్ట్ ద్వారా ఆ పిల్లవాడికి దాంతోపాటు స్ట్రక్చరల్ ఫార్మేషన్ ఎలా ఉందో ఆ సిటీ ఎంఆర్ఐ అని కొన్ని టెస్టులు ఉంటాయి, ఆ టెంపరల్ బోన్ టెస్టులు అని ఆ స్కాన్స్ అన్ని చేసి అప్పుడు మేము ఒక నిర్ధారణకు వచ్చి కొన్నాళ్ళు ఆ పిల్లవాడికి పుట్టుకతోనే జన్యుపరంగా కొంతమంది మ్యాన్రికం పిల్లలు చేసుకోవడం వల్ల కొంతమందికి రావచ్చు, కొంతమంది తల్లి వీక్గా గర్భం దాల్చినప్పుడు తల్లి వీక్గా ఉన్నప్పుడు రావచ్చు. ఎందువల్ల వచ్చిందో ముందు గమనించి, పిల్లవాడికి ఏం తెలియదు కాబట్టి తల్లిదండ్రులకి వీళ్ళ కౌన్సిలింగ్. ఇప్పుడు మనకి వినబడితేనే మనం మాట్లాడగలం, మనకు వినబడిపోతే మనం ఏం మాట్లాడలేం. పిల్లవాడు కూడా అంతే, వాడికి ముందు వినబడితేనే కదా వాడు మాట్లాడతాడు. సో అది చాలా షాకింగ్ బ్రేకింగ్ న్యూస్లో ఉంటుంది తల్లిదండ్రులకి. కానీ ఆ తల్లి ఇప్పుడు లేటెస్ట్ గవర్నమెంట్ ఆరోగ్యశ్రీ ద్వారా లేకపోతే ప్రధానమంత్రి ఎడిప్ స్కీమ్ ద్వారా చాలా స్కీమ్స్, ఫ్రీ స్కీమ్స్ వచ్చినాయి. ఆ స్కీమ్స్ ద్వారా ఈ కాక్లియర్ ఇంప్లాంట్ సర్జరీ అని ఉంటుంది. ఆ కాక్లియర్ ఇంప్లాంట్ సర్జరీ ఆ పిల్లవాడికి చేసి ఆ పిల్లవాడికి కొత్తగా పుట్టుకతో లేని వినికిడిని ఆ సర్జరీ ద్వారా వినికిడి తెప్పించి ఆ పిల్లవాడు వినబడితే మనం ఆ పిల్లవాడి వినికిడి శక్తిని పెంచి తద్వారా ఆ పిల్లవాడు స్వతంత్రంగా మాట్లాడే శక్తిని కూడా మనం పెంచవచ్చు ఈ కాక్లియర్ ఇంప్లాంట్స్ సర్జరీ ద్వారా. ఇదివరకు పూర్వకాలం ఇది చాలా కాస్ట్ అని చాలా పాపం పిల్లవాళ్ళు చేయించేవారు కాదు. బట్ ఇప్పుడు ఈ హెల్త్ స్కీమ్స్ ద్వారా, గవర్నమెంట్ స్కీమ్స్ ద్వారా, గవర్నమెంట్ సపోర్ట్ ద్వారా, బికాస్ ఆ పిల్లవాడు భవిష్యత్తు అనేది ఆ వినికిడి మీద ఆధారపడి ఉంటుంది. ఆ వినికిడి ఉంటేనే ఆ పిల్లవాడు మాట్లాడగలడు. అండ్ ఆ భవిష్యత్తుని మనం, ఎందుకంటే ఈ కాక్లియర్ ఇంప్లాంట్ సర్జరీ చిన్న వయసులోనే గుర్తించి 4 సంవత్సరాలు లోపే సర్జరీ చేస్తేనే ఆ పిల్లవాడి భవిష్యత్తులో ఆడు స్పష్టంగా వినగలడు, మాట్లాడగలడు.